สวัสดีครับท่านผู้ชม มื้อนี้ผู้ข้า สวัสดีครับ ป่าทองคำพาชมกลับมาพาป่ามาดเพิ่นมาเที่ยวถ้ำบังมด นี่คือมันเป็นประตูเมืองได้ เขาเจ้าว่านี่ ประวัติในตำนานได้นี่ หม่องนี้คือเป็นประตูเมืองบังมดในหม่องนี้ แล้วก็พระก็สิหลาย พระแต่กี้แต่เก่า พระขี้คั่งหม่องนี้นี่ ผู้เฒ่าผู้แก่เว้าในตำนานได้ อันพระนะ อันพระกรรมฐานเขาเจ้าว่าหม่องนี้คือเพิ่นชื่อได้ว่า เป็นประตูเมืองบังมด ทางตะเวนตกและทางเข้า เข้าไปทางในเนี่ยคือเป็นบ้านเป็นเมืองบังมดได้ ใช่ ใช่ แล้วก็พุ้นก็จะเป็นถ้ำระฆังเท่านั้นได้ วันนี้ผู้ข้าป่าทองคำพาชมพามาเบิ่งชมประตูเมืองบังมด แล้วก็พาอันครีเอเตอร์มาดเพิ่นมาเป็นตากล้องให้ป่าทองคำพาชมมื้อนี้ นี่แหละคือทางเข้าประตูเมืองบังมดอันนี้ เดี๋ยวมาใครสิไปตามมาพี่ ที่แนะนำให้ฟัง นี่ท่านมาด หม่องนี้มันสิมีพระหลายเด้ ผู้เฒ่าผู้แก่เขาว่านี่ ครับ ตามฮูนี่สิมีหมดได้พระเสียเดียวนี่ ครับ บริเวณนี่ แล้วก็ฝั่งนี้ก็มีนะ เขาเจ้าไว้ฝั่งนี้ อันนี้คือประตูเมืองบังมดล่ะอันนี้ ครับ ทางเข้าไปทางตะเวนออกนี่คือเป็นบ้านเป็นเมืองเขาเจ้า แล้วก็หอระฆังน่ะเปรียบเทียบคือเป็นวัดหม่องนั้นนะ ครับ ผู้เฒ่าผู้แก่ไว้ฟัง มื้อนี้ก็เลยพามาเบิ่งอันทางเข้าเมืองบังมด อยู่ภูม่วงคำ ตำบลนาตาลได้ ผู้ข้าป่าทองคำพาชมมื้อนี้เอาภาพบรรยากาศในถ้ำมาให้เบิ่งมาให้ชม นี่แหละคือทางเข้าเมืองบังมด ได้ก็ขอกล่าวคำว่า ครับ สวัสดีพ่อสำนี สวัสดีครับ สวัสดีครับ